नागरिक संशोधन कानून 2019 का विरोध असम के सबसे शक्तिशाली छात्र संगठन अखिल असम छात्र संस्था एवं विभिन्न जातीय जनगोष्ठीय संगठनों के नेतृत्व में पूरे राज्य में किया जा रहा है। इस आंदोलन में राज्य के सभी भाषा भाषी एवं धर्म संप्रदाय के लोग भाग ले रहे हैं। इसी कड़ी में आज तिनसुकिया जिले के मार्घेरिटा में नागरिकता संशोधनी कानून 2019 निरस्त करने की मांग को लेकर मार्घेरिटा आंचलिक छात्र संस्था के तत्वाधान में तथा विभिन्न जातीय जनगोष्ठी दल संगठन के सहयोग से मार्घेरिटा टाउन हाई स्कूल के खेल मैदान में मार्घेरिटा गर्जन सभा आयोजित की गई। इस सभा में मार्घेरिटा के व्यापारी असम भोजपुरी परिषद असम भोजपुरी साहित्य सभा के अलावे विभिन्न भाषा भाषी लोगों ने भाग लिया। খুব চিন্তা পাহৰি গৈছে যে অসমীয়া মানুহৰ স্বাভিমান পাহৰি গৈছে এগৰাকী ভদ্র মহিলা যদি তেখেত হয় এগৰাকী তেখেত আজি বিজেপিৰ এম পি হৈছে সাংসদ হৈছে কিয় হবলৈ পালে তেখেতে ইতিহাস পাহৰি যাব নালাগিছিল তেখেতে এটা আন্দোলনৰ যাত্ৰাৰ পাছত এগৰাকী এম পি হ'ল ৰাজনৈতিক এই প্ৰেক্ষাপটত তেখেতে ভৰি দিলে তেখেতে এই আন্দোলনটো মকিমূৰ কৰিবৰ কাৰণে এই আন্দোলন কৰি থকা ভদ্ৰ ছাত্ৰ লগতে ত্ৰিশ জাতীয় জনগোষ্ঠী সংগঠনে আন্দোলন কৰিছে তেখেতৰ গোটেই সংগঠনবিলাকক মন্তব্য তেখেতে দাঙি ধৰিছে কিন্তু কলা পতকা এটা কথাই স্পষ্ট হ'ব লাগে যে যিখন চৰকাৰে আমাৰ ৰাজ্যখনৰ শাসন কৰিবলৈ আহিছে শাসনভাৰ সম্ভালিছে অসমৰ মানুহক সুখ শান্তি সমৃদ্ধি কৰা এখন অসম বুলি কৈছিল কিন্তু সেইখন অসমত তেখেতলোকে সুখ শান্তি দিব পৰা নাই আৰু এই কলা পতাকা প্ৰদৰ্শন অকল নৰেন্দ্ৰ মোদী কুমাৰ মহন্তই হওক বা হিমন্ত বিশ্ব শৰ্মাই হওক বা কুইনুজা সকলোকে কলা পতাকা ছাত্র সন্থা কর্মীসকলে দেখাব যি পর্যন্ত এই আন্দোলন শেষ নহয় আমার ন্যায্যত প্রাপ্তি যেগুলো নাপাও যে নাগরিক সমাপ্ত নকলে আন্দোলন চলি যাব আর এই আইনখনের কেউ কোনো কম্প্রোমাইজ নহব যিমানে কুইন হয়ে যাও যিমানে প্রাচুর্য করো যিমান হিমন্ত বিশ্ব শর্মা প্রাচুর্য করক আন্দোলন কিন্তু চলি থাকিব এই আন্দোলনের কিন্তু ভয়াবহ রূপ হব যদিহে তেখেতলোকে এই আন্দোলনের ন্যায্যত প্রাপ্তির বাবে যদি তেখেতলোকে ব্যবস্থা গ্রহণ নকরে আন্দোলনের কিন্তু ভয়াবহ রূপ হব ছাত্র সন্থায় আমি জাহেদ আলী পিক নিউজ মার্ঘেরিটা। আজ তিনসুকিয়া জিলে কে মাকুম স্থিত ফরেস্ট ফিল্ড মে মাকুম কে জাতীয় জনবরী গোষ্ঠী সংগঠনো কে আহ্বান পর এবং বৃহত্তর মোরান জনগোষ্ঠী কে সহযোগ সে নাগরিক সংশোধন কানুন কে বিরোধ মে বিশাল গণ সমাবেশ কা আয়োজন কিয়া গয়া। इस आयोजन में माकुम एवं इसके आसपास के अंचलों की जनता मोरान छात्र संस्था का केंद्रीय नेतृत्व मोरान जनवरी गोष्ठी संगठनों के प्रतिनिधि के अलावे आसू सहित विभिन्न संगठनों के प्रतिनिधि उपस्थित थे। उल्लेखनीय है कि नागरिक संशोधन कानून 2019 के खिलाफ पिछले 9 दिसंबर से पूरे असम में आंदोलन चल रहा है। নাগরিকত্ব সংশোধনী আইনের বিরুদ্ধে আজি পুনর্বার মাকুমত সকল জাতি জনগোষ্ঠী দল সংগঠন আর রাইজে স্বতঃস্ফূর্তভাবে আজি প্রতিবাদ সাব্যস্ত করেছে। জনতার কণ্ঠর জড়িয়ে এই প্রতিবাদ কার্যসূচী এইটো কারণেই লওয়া হয়েছে যে সরকারে যে ষড়যন্ত্র রচনা করেছে যে নাগরিকত্ব সংশোধনী আইন সকল জাতি জনগোষ্ঠী দল সংগঠন নির্বিশেষে সকল শ্রেণীর রাইজে প্রতিবাদ সাব্যস্ত করে থাকার পছতো বলপূর্বকভাবে জাপি দিব কারণে সিদ্ধান্ত গ্রহণ করলে এই আজি মাকুমত বৃহত্তর মাকুমবাসী রাইজ আর সমূহ দল সংগঠনের সহযোগত আজি জনতার কণ্ঠ বলে এক প্রতিবাদী কার্যসূচী আমি লৈছো। ইয়াত দেখিছে আপনাদের হাজার হাজার জনতা উপস্থিত হয়েছেহি। নাগরিকত্ব সংশোধনী আইন যখন কা কেন্দ্রীয় সরকারে অসমত চকান্ত করবলে জাপি দিছে আমি সেই এটা আমি নেমানো তা বদল করব